喺星期三，10年嚟一直喺太陽系追蹤一枚衛星嘅太空探測器，終於將飛抵具有歷史意義嘅目的地。歐洲太空總署嘅羅塞塔號無人飛船將會同 67P 楚留莫夫格拉希門克彗星交匯。經過最後一系列運行之後，羅塞塔號無人飛船將會進入距離呢一枚衛星大約100公里嘅軌道。如果運作成功，造價17億美元嘅羅塞塔號將會成為第一個同衛星交匯嘅太空探測器。羅塞塔號進入軌道之後，將會未來1年伴隨 67P 衛星，並且喺呢一枚衛星飛往太陽途中進行觀測。今次任務嘅高潮將會喺今年11月，屆時羅塞塔號將會放出一個小型探測器喺 67P 衛星表面着陸，係太空探索史上嘅第一次。